당신의 코가 막히는 진짜 이유, 비염의 과학적 이해와 치료 전략. 안녕하세요. 건강한 삶을 위한 정확한 의학과 정보를 전해드리는 쓸모있는 정보입니다. 환절기만 되면 휴지를 달고 사시는 분들, 자려고 누우면 한쪽 코가 꽉 막혀 괴로운 분들 많으시죠? 오늘은 단순한 코감기로 오해하기 쉬운 비염이 발생기 전부터 의학적으로 검증된 관리 및 치료법까지 전문적으로 파헤쳐 보겠습니다. 비염의 의학적 메커니즘. 왜 생기는 걸까요? 비염은 단순히 코가 막히는 현상이 아니라 비강 내 점막에 발생한 염증 반응을 의미합니다. 면역 체계의 오작동 알레르기성, 우리 몸의 면역 세포인 IgE 항체가 꽃가루나 진먼지 진드기를 위한 물질로 인해 히스타민을 과다 방출합니다. 이 히스타민이 혈관을 확장시키고 점액 분비를 촉진해 콧물과 부종을 유발하는 것이죠. 자율신경계의 불균형, 비알레르기성, 온도 차이나 강한 향기 등의 코점막의 혈관이 과도하게 팽창하는 혈관운동성 비염이 대표적입니다. 이는 코의 온도 조절 기능이 망가졌을 때 발생합니다. 구조적 결함, 비중격 만곡증처럼 코 내부 뼈가 휘어 있으면 공기 흐름이 왜곡되어 만성적인 염증을 유발합니다. 비염 치료의 3단계 전략. 완치가 아닌 조절. 비염은 관리하는 질환입니다. 의학계에서 권장하는 표준 치료 단계는 다음과 같습니다. 1번 환경 제어 어보이던스. 가장 기본은 유발 인자를 피하는 것입니다. 헤파 HEPO 필터가 장착된 공기청정기 사용, 실내 습도를 50% 내외로 유지하여 점막의 건조를 막고 진드기 번식을 억제합니다. 약물 요법 파마카테라피, 항히스타민제, 히스타민 수용체를 차단해 콧물과 가려움증을 즉각 완화합니다. 최근은 졸음 부작용을 개선하니 3세대 약물이 주로 쓰입니다. 비강 내 스테로이드, 스프레이, 가장 강력하고 안전한 치료제입니다. 전신 흡수가 거의 없어 장기 사용이 가능하며 점막의 염증 자체를 낮춰줍니다. 단, 효과 발현까지 3에서 5일이 걸리므로 꾸준함이 생명입니다. 면역 요법, 원인 물질을 체내에 소량씩 노출시켜 체질을 근본적으로 바꾸는 유일한 방법입니다. 보통 3에서 5년의 장기 치료가 필요합니다. 수술적 치료, 약물로 해결되지 않는 비후성 비염이나 비중격 만곡증의 경우 고주파 비갑계, 절제술 등을 통해 물리적인 통로를 넓혀줍니다. 3. 비염약 복용 시 골든 룰 주의사항. 전문가로서 강조하고 싶은 부분입니다. 비충혈 제거 스프레이 주의. 약국에서 쉽게 사는 코 뿔리는 스프레이 옥시메타졸린 등을 5일 이상 연속 사용하지 마세요. 점막이 비대해지는 약물성 비염으로 이어져 나중에 수술로도 해결이 어려울 수 있습니다. 스프레이 분사 각도. 약구가 코 가운데 비중격을 향하면 안 됩니다. 약간 바깥쪽 귀 쪽을 향해 분사해야 점막 손상을 줄이고 효과를 극대화할 수 있습니다. 4. 보조요법. 비염에 좋은 음식과 생활습관, 의학적 치료와 병행하면 시너지를 내는 것들입니다. 후세척 네이즐 이리게이션 0.9%요. 생리식염수로 비강을 씻어내는 것은 물리적으로 염증 매개, 물질을 제거하는 가장 훌륭한 보조요법입니다. 항염식품 섭취, 작두콩. 항염 성분인 플라보노이드가 풍부해 화농성 염증 완화에 도움을 줍니다. 생강 앤드 대추. 몸의 심부 온도를 높여 혈관운동성 비염 증상을 개선합니다. 오메가3, 만성 염증 반응을 줄여주는 효과가 있어 영양제로 챙기시는 것도 좋습니다. 비염은 죽는 병은 아니지만 방치하면 수면 장애, 집중력 저하, 심지어 안면 구조 변형까지 초래할 수 있습니다. 오늘 알려드린 올바른 관리법과 약물 사용법을 통해 다시 숨 쉬는 즐거움을 찾으시길 바랍니다. 오늘 내용이 유익했다면 저는 구독과 알림 설정 부탁드리며 궁금한 점은 댓글로 남겨주세요. 감사합니다.